तो सबसे पहले तो ये वीडियो देख लो। মাননীয় অধ্যক্ষ মহোদয়, এই মূল্যবৃদ্ধিৰ সময়ত আপোনাৰ জৰিয়তে চৰকাৰলৈ মোৰ দাবী যে অতি শীঘ্ৰে এই চাহ শ্ৰমিকসকলৰ দৈনিক মজুৰি 500 টকালৈ বৃদ্ধি কৰিব লাগে। আর এইটা ভিডিও দেখে তোরে নিশ্চয় আন্দাজা লাগা গেছে পারলা যে এটা আসাম বিধানসভা के प्रथम अधिवेशन के तृतीय दिन के कार्यसूची के वीडियो लगे। और ये वीडियो में नुरुल इस्लाम नाम के একজন বিধায়কে आदिवासी चाह श्रमिक राइज के लगिन एक सुंदर गुरुत्वपूर्ण মন্তব্য আগবাড়ায়। और सबसे पहले मैं तोहरे के बता के चाहता हूँ যে আজকের এই ভিডিওটা কোনো পলিটিক্যাল পার্টি के सपोर्ट के लगिन নাই লাগে। আর যে सब নাকি सोचो था যে পলিটিক্যাল পার্টি के लगिन লাগে, তো আজকের ভিডিওটা यहाँ से काट के জায়গা से পারবা। যে নাকি आदिवासी চাহ শ্রমিক বা চাহ জনগোষ্ঠী राइज के लगिन কেউ যদি विधानसभा में आवाज़ उठाए, तो उके लगिन मैं फास्ट वीडियो बनामी और उके सपोर्ट के लगिन आज इस वीडियो नहीं बनाता मैं। वो যি মন্তব্য আগবাড়ায়, ওকে সাপোর্ট के लगिन आज इस वीडियो बनाता। আর তোর ইতিমধ্যে গম পাতা যে একটা समय में हमन के अच्छा अच्छा से लेके आदिवासी चाह जनगोष्ठी के जितना भी दल संगठन है, सबको मिल के जोरदार से आंदोलन करत रहें जे आदिवासी चाह श्रमिक राइज के न्यूनतम जी हाजिरा হ'ব লাগে 551 টাকা। निर्वाचन के आगे के बात करत हो, 551 টাকা। কিন্তু आज के डेट में यदि हम देखे যাবই, 250 টাকা के जगह में 30 টাকা যোগ लगाए के 280 টাকা देते। ওকে সঙ্গে সঙ্গে মূল্য বৃদ্ধিকেরও বোঝা একটা লাগাই দিতে। আর ওরকম একটা সময় মে हमने দেখে গেছি পারলি যে বিধানসভা में একটা বেলেগ রূপ। বেলেগ রূপ মানে হলেই आसाम विधानसभा के प्रथम अधिवेशन के तृतीय दिन के कार्यसूची में नुरुल इस्लाम नाम के विधायक जने हमनी के आदिवासी चाह श्रमिक के राइज के लगिन बहुत बढ़िया एक सवाल उठाली। মাননীয় অধ্যক্ষ মহোদয়, অসমৰ চাহ বাগিচা আমাৰ গৌৰৱ আৰু এই গৌৰৱৰ আঁৰত চাহ শ্ৰমিকসকলৰ যি জীৱন, এই জীৱন অতি কষ্টকৰ। মাননীয় অধ্যক্ষ মহোদয়, এই মূল্য বৃদ্ধিৰ সময়ত, যি সময়ত চাউল, আটা, চেনি, দালি সকলো বস্তুৰ আকাশলংঘী মূল্য আৰু সেই সময়ত এজন চাহ শ্ৰমিকৰ দৈনিক মজুৰি মাত্ৰ 280 টকা। মাননীয় অধ্যক্ষ মহোদয়, আপোনাৰ জৰিয়তে চৰকাৰলৈ মোৰ প্ৰশ্ন, এই 280 টকাত এটা পৰিয়াল পোহপাল দিয়া সম্ভৱ হয় নেকি? মাননীয় অধ্যক্ষ মহোদয়, এই মূল্য বৃদ্ধিৰ সময়ত আপোনাৰ জৰিয়তে চৰকাৰলৈ মোৰ দাবী যে অতি শীঘ্ৰে এই চাহ শ্ৰমিকসকলৰ দৈনিক মজুৰি 500 টকালৈ বৃদ্ধি কৰিব লাগে। নুরুল ইসলাম নামকের বিধায়ক গৰাকীকে ধন্যবাদ দেখ লাগি, বিশেষ কৰি আদিবাসী চাহ জনগোষ্ঠীৰ ৰাইজে এই কাৰণে দেখ লাগি যে আসাম বিধানসভা अधिवेशन केर प्रथम पर्याय के जी तृतीय दिन के कार्यसूची में आदिवासी बा चाह श्रमिक राइज के लगी उ एक बड़का चिंता लेके उ जी आवाज उठाली, उकर लगी सबको जाते सैल्यूट देख लगी, समाন্তরালভাবে thank you देख लगी। अच्छा से लेके जितना भी दल संगठन सबको এই आदिवासी, विशेष करके चाह श्रमिक राइज के जितना कष्ट परिश्रम लगे देख देख के आवाज उठाते रहे, हाजिरा बढ़ाए के लगी, माटी पाटा पाए के लगी और जिनकी मेन मुद्दा दाबी एसटी पाए के लगी बोलते। কিন্তু আজ हमने ফার্স্ট अधिवेशन के तृतीय दिन के कार्यसूची में जी देखली, এটা কিন্তু हमने याद करे लगी, এটা কিন্তু हमने thank you দেখে লাগি। এটা কারণে দেখ লাগি যে আদিবাসী চাহ শ্রমিক রাইজ কে লাগি ও আওয়াজ উঠালে। আর এটাখনে মই বিশেষকৈ বলে কাছে চাহতো যে যেतना भी হামিনকের আদিবাসী চাহ জনগোষ্ঠীকের মন্ত্রী, এমএলএ, বিধায়ক বইন হেন, ও সবও যাতে হামিনকে আদিবাসী বা চাহ জনগোষ্ঠীর রাইজকের লাগিন যেটা নাকি মেন মুদ্দা এসটি কে লাগিন আওয়াজ উঠাকে লাগি। संगे संगे हमिन के आया আবাস যেসব নাকি চা বাগানে কাম করে না, ওদের যেটা নাকি ন্যূনতম মজুরি হব লাগে 551 টাকা, এটা কিন্তু সব আওয়াজ উঠাকে লাগে। নির্বাচনকে আগে খুব সুন্দর সে আদিবাসী রাইজকে প্রতিশ্রুতি দিয়ে গেলেন বিভিন্ন ধরনের, কিন্তু এগুলো ফুলফিল করে লাগে। ওর সঙ্গে সঙ্গে হামিনকে যেটা নাকি আসামে বর্তমান যেটা নাকি মূল্য বৃদ্ধি হয়, এটা কিন্তু রোধ করে লাগে। দিনে দিনে মূল্য বৃদ্ধি এরকমই হতে হামিনকের বিশেষ করে আদিবাসী আর চাহ জনগোষ্ঠী রাইজকে লাগিন পরিস্থিতি বেয়া দিকে ঢালতে হয়। 250 টাকা যখন নাকি হাজিরা রহে, সেই সময় में पेट्रोल के दाम रहे 101 টাকা বা 100 টাকা। और आज के डेट में पेट्रोल के दाम देखे गले 102 টাকা से लेके 106 টাকা तो पा जाए। आज के डेट में 6 টাকা हो जाए, 106 টাকা। और आज के डेट में हाजिरा बढ़ा है 280 টাকা, मात्र 30 টাকা बढ़ा है। और 30 টাকা में देखा सेम बराबर। সেম বরাবর লাগ দিলে তো কি লাভ দিলে হাজিরা বাড়াই? এদিকে হাজিরা বাড়ালে, এদিকে মূল্য বৃদ্ধি করে দিলে, আর লাস্ট টাইমে যাকে একই অবস্থা হয়ে গেল। তো ওকরে লাগিন सबके आज के इस वीडियोटा शेयर करे के अनुरोध करत हूँ। विशेष करके हम के जितना भी आदिवासी चाह जनगोष्ठी के मंत्री, एमएलए, विधायक है, ओদের सामने पहुँचुक और सब सबको आवाज़ उठाओ जे चाह बागিচা में काम करा आयो आवा सबकर যেটা ন্যূনতম মজুরি হাজিরা 551 টাকা বৃদ্ধি করে के লাগি আর নির্বাচন के आगे में যেটা নাকি মেয়াদি পাট্টা के बात करत रहेन, ওটা সম্পূর্ণরূপে देके লাগি। ওর संगे संगे आदिवासी चाह जनगोष्ठी के যেটা নাকি मेन मुद्दा आवाज़ उठाते रहेन, राजपथे जाके चिल्लात रहेन जे एसटी देख লাগি, এই তিনটা মেন দাবি যেটা নাকি রয়, এটা ফুলফিল করে লাগি অনাগত দিন মে হলে আদিবাসী বা চাহ জনগোষ্ঠী রাইজে খুব সুন্দরভাবে আঁকোয়ালি।